อีก 5 มื้อลูกชายก็สิพากันเปิดเทอม ตื่นมาแต่ละมื้อแต่ละเว็นจักสิพาลูกพาเต้ากินข้าวกับอิหยัง ช่วงนี้แดดเกาหลีก็ร้อนแฮง ร้อนปานใดก็ได้พาลูกพาเต้าออกไปคือเก่า พาลูกออกไปหาย่างหาเลาะเบิ่งตลาดทะเล ส่วนลิงน้อยของเฮาก็ตื่นเต้นเห็นหยังก็ท้วงไปเบิด ว่าแต่พาออกไปหาเลาะก็ดีใจโลด หาวดองๆ เทิงเมื่อยเทิงร้อน ไคแต่เอาพัดลมน้อยไปให้เพิ่นนำ คันฮ่มคันจ้องอุปกรณ์เตรียมออกมาให้เบิด กันแดดกันฝนได้พร้อม ตลาดทะเลก็สิมีน้ำจื้นจื้อ ว่าเขาเจ้าต้องใช้น้ำใช้ออกซิเจน ให้หอยปูปลากุ้ง อาหารทะเลที่เป็นๆ พร้อมเทิงสดเทิงใหม่ ซุมใดตายก็แช่แข็งแช่ฟรีซมาไว้ ขายได้เบิด มีเทิงอาหารทะเลแปรรูป ลิงน้อยก็ยืนหัวขวนโตสีชมพูที่อยู่นำปิงทะเล เพิ่นว่ามันคือจั่งหำ ยืนหัวเตอะหัวเติน ยืนหัวคักหัวแน่ จนอีแม่ได้ย่างคืนกลับไปหาว่าหัวขวนอิหยัง ตะโลดบ่ย่างมานำก้นอีแม่จักเทื่อ โอ้ย จะแม่นถืกใจเพิ่นคักหลาย ย่างเลาะไปเลาะมาก็ได้กุ้ง 1 โล ราคา 20,000 วอน ราคาของก็ขึ้นทุกปี ตามเศรษฐกิจ ตามยุคตามสมัย เข้ามาแล้วก็ปวดหัว เพราะว่าเงินก็หายาก แต่ว่ากองทัพมันก็ต้องเดินด้วยท้อง สิแพงสิขึ้นปานใดก็ได้หาเงินมาซื้อคือเก่า ย่างเลาะไปเลาะมาก็มีแต่แนวเป็นตาซื้อ มีแต่แนวเป็นตาอยากกิน อาหารหมัก อาหารดอง อาหารแปรรูป มีทุกหม่อง มีทุกโซน ก่อนสิกลับเมือก็พาลิงน้อยย่างวนอีกรอบหนึ่ง พาเพิ่นไปเบิ่งกะปูใหญ่ พาไปเบิ่งสัตว์ทะเลแปลกๆ หลายอย่าง ที่ลิงน้อยเพิ่นบ่เคยเห็น ย่างสอดออกมาทางหน้าตลาด ลูกชายว่าซื้อของไปฝากอาป้าแน่ บัดเหลียวเห็นกุ้งปลาหมึกซุปแป้งทอด ของอ้ายเก่าเพิ่นเคยกิน มาทุกรอบบ่เคยพลาดขนมหวานหม่องนี้ ร้านเก่าร้านเดิม ถ้ามีเด็กน้อยพ่อค้าก็สิเอาลูกอมให้อันหนึ่ง ลิงน้อยมานำรอบใดก็ได้กินลูกอมฟรีทุกรอบ หน้าปากซอยอยู่เกาหลีบ่มีวินมอเตอร์ไซค์ ไกลปานใดก็ได้ย่างเอา ข้อยเหลือใจหม่องนี้ละหมู่เจ้า ออกจากเฮือนบ่าย 2 แดดร้อนเปรี้ยงๆ กลับมาฮอดเฮือนยามมื้อแลงฟ้าครึ้มฝนตก อากาศในหนึ่งมื้อจะแม่นแปรปรวน ปรับสภาพนำก็บ่ทัน มาฮอดแล้วก็จัดแจงเฮ็ดแปะซะกุ้งให้ลูกชายกิน ส่วนลิงน้อยไปซื้อนำเฮาเมื่อยๆ บ่กินนำจักคำ เพิ่นบ่มักอาหารทะเล